फ्रेंड्स डेमो वीडियो तो चूसर कदा मोतम सांग इंकोसारी कावाल टेलीग्राम नीचे डाउन चुस्को वीडियो चला ब्यूटिफुल मेन रीजन वीडियो चेयने के कारण मैं सब्सक्रैबर निवन इधर मुगर वे सांग पंपार अंदमे चसा इंकोटे मार्निंग इधर मुगर पंपार ओके चला बच्चे एंकंटे बीजीएम अच्छे चला बी ओके मन को डिफरेंट चाल थ्री मूवी नीचे उबटी कोई डिफरेंट स्टाइल आफ म्यूजिक उबी वीडियो चला सिंपल एक्सलेंट उबी स्किप एंड वरक चूँ चला सिंपल ईजी चेस्टाबी एंड वरक चूँ नचते लाइक ब्रदर ने सपोर्ट सरना इपड़े एडिटिंग स्टार्ट फ्रेंड्स इकड़ते चूँ ने कैनमा सॉरी अलर्ट मोशन ऐप ओपन चुस्कना फ्रेंड्स कैन मास्टर्कने वाला प्रीसेट इस्ता वीडियो क्या डिस्क्रिपन सारी चूँ रात टेन मिनट तरह चूँ वस्तु सेम उ रूप एफेक्ट कोई चेंजेस अलर्ट मोशन एक्व टफे कैन मास्टर् अलर्ट मोशन कैन मास्टर्क नचने रिश्लो ओके वीडियो मत स्की एंड वरक चूँ नीन चुपाने का अभी पाटे एडिटिंग पर्फेक्ट वस्तु उद्देश्य मी चाइस अभी नचते एंड वरक चूँ ओके इकड़ चूँ फ्रेंड्स वीडियो क्या डिस्क्रिप्शन में सेके पेटा बीट मार्क इच्छा इवे रही इंपोर्टेक फस्ट आफ आल बीट मार्क इंपोर्टा इंपोर्टन तरह इक फस्टाली रेसियो अने मन को 9:16 रेसियो उ नैन फुल स्क्रीन रेसियो वीडियो चेयले एंकंटे मैं सब्सक्रैबर इधर मुगर नि इंस्टाग्राम अड्डेटू पैना कोई किंदा कटी अट्नारे ट्रई चाहमान रेसियो अच्छे ट्रई चेसा इकड्डी रेसियो चेंजु अभी एलाने फुल स्क्रीन रेसियो मन रेग्युर रेसियो चस्ता कदा आ रेसियोकने फस्टे चेयर इक मन को सैटिंग कदा दाते सैलक्टेक इकड़क चला रेसियोस इकड़क पेनसिल ऐकान इक 1080p वर्सेस इक चूँ 1080p वर्सेस 2340 पे अच्छे रेसियो अने पर्फेक्ट फुल स्क्रीन वे इक चूँ ओके इक चूस्ट कदा फोटो मन को रेसियो अने पर्फेक्ट वे सेम फस्ट रेसियो कावाले इंस्टाग्राम अड्डेट प्रॉब्लम का 9:16 रेसियो मतमेमें ने अदे रेसियोलते चूपू काबटी अदे रेसियो नचते फुल स्क्रीन चुस्कोड़ी सरना अंदमें स्टार्ट इकड़ेम चेकें फस्ट नीचे मन को इंदो लिरीक्स उम्मीद ओनली बीट उबी क्लस सकान मीडिया ऐकान चुस्को इकड़ी एवरते फोटो ऐडेंो वाल फोटो सैलक्टी फोटो सैलक्टेको फोटो फिट रहा 3 डॉट्स मैं क्लीको फिल कंपोजिशन एरिया सैलक्टे फोटो अने फिट मन को अंत स्क्रीन की मोतम वेला मल्ल रेड दच्चे एक्सट्रा पार्ट कटो मल्ल क्लस मल्ल मीडिया ऐकान मल्ल इंको फोटो फोटो इलागते फिंगर तो जूम चुस्को स्क्रीन मोतम वेला अंड दा तो मन को यमंटर अभी रेड लाइन चूसकोनी कट चेसुकोंडी ओके इकड़ नेनु 2 फोटोस एलागैते ऐड चेशानो अलागैते मीरु प्रति ओक्क फोटोस नी स्क्रीन मोत्तम वच्चेलागा कट चेसुकोंडी नेनु ओकसारी अन्नी फोटोस अयिते कट चेसि अंटे ऐड चेसि चूपिस्तानु वीडियो कोंचेम स्किप चेस्ता फ्रेंड्स इकड़ता चूड़ो फोटोस अने याड मिनीम 25 सैकंड वरकू उ म्यूजि अने 25 सैकंड वरकू नच्चकपोते अंटे मी दग्गर अन्नी फोटोस लेकपोते नच्चकपोते 20 सैकंड अयिना 15 सैकंड अयिना पेट्टुकोवच्चु ओके दर अन्नी फोटोस लेकपोते 15 सैकंड लेकपोते 20 सैकंड पेट्टुकोंडि अंड दा तो पाटु सांग कट चेसुकुंटे ऑटोमेटिकली बीट मार्क अनेदि रिमूव अवुतुंदि ओके दर एक्व फोटोस उसे अला याडु चाइस मैद आधार पड़ उबी ट्रई ची सरना इक चूँ मन को पर्फेक्ट नैन फोटोस याडुना ओके इप्ड मनम प्रासेस चेयरेंटे फोटोस अने चला क्लीन का याडी बैकड़ी वीडियो क्या डिस्क्रिपन सेके पेटा कदा अद्ते इंपोर्टेक इंपोर्टन तरह नैन प्रासेस दाने बटी फावी एनेता फस्ट आफ आल मन को स्टार्ट फोटो उ 3 फोटोस उबी स्टार्ट फोटो ने सैलक्टेक एफेक्ट आपशन कल कापी चुस्कोड़ी ओके कापी तरह बीट मार्क ओपन चुस्कदा ओपन तरह इकड़क प्रासेस इकड़ मन को स्टार्ट मन को लांग लांग फोटो उ इक चूँ मन को लांग लांग फोटो उ इकड़ मन को स्टार्ट फोटो नीचे मन को मध्य 4 फोटोस वस्तर फोटोस ने सैलक्टेको इफेक्ट आपशन पेको नागू फोटोस पेको मल्ल फोटो गैप इच्छे मल्ल नागू फोटोस मल्ल फोटो गैप इच्छे मल्ल नागू फोटोस अभी एंतु चुस्काल अभी
గుర్తుపెట్టుకోండి, టైమింగ్ గుర్తుపెట్టుకుంటే మీ ఎడిటింగ్ చాలా ఈజీగా అవుతుంది. కరెక్ట్గా 13 సెకండ్ 28 మిల్లీ సెకండ్ వరకు యాడ్ చేసుకోండి. మధ్యలో మధ్యలో మనకు 4:4 ఫొటోస్ ఏదైతే వస్తుందో ఆ 4:4 ఫొటోస్కి మాత్రమే అప్లై చేయండి. ఒక లాంగ్ ఫోటో వస్తుంది కదా, ఆ లాంగ్ ఫోటోని టచ్ చేయకండి, ఎందుకంటే దానికోసం నేను సపరేట్ ఎఫెక్ట్ ఇచ్చాను, అది యాడ్ చేయడం నేను తర్వాత చెప్తాను కాబట్టి చూడండి. ఈ 4:4 ఫొటోస్ ఏదైతే వస్తాయో అది కూడా 13 సెకండ్ వరకు మాత్రమే యాడ్ చేసుకోండి. ఓకే, నేను కొన్ని ఫొటోస్కి చెప్పాను, మీరైతే మిగతా ఫొటోస్కి అప్లై చేయండి. ఇప్పుడు నిన్ను అన్నీ యాడ్ చేసే టైం కూడా ఎక్కువ అవుతుంది కాబట్టి స్కిప్ చేసేద్దాం. బ్యాక్ వచ్చేయండి, మీరు మొత్తం యాడ్ చేసిన తర్వాత బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్తో ఓపెన్ చేసుకుందాం. ఇప్పుడు మనం స్టార్టింగ్ ఫోటో చెప్పేశాను మీకు, సెకండ్ ఫోటో ఉంటుంది, దాని తర్వాత థర్డ్ ఫోటో ఉంటుంది. సెకండ్ ఫోటోని సెలెక్ట్ చేసుకోండి, ఎఫెక్ట్ ఆప్షన్ కలిగి కాపీ చేసుకుందాం. ఓకేనా, కాపీ చేసిన తర్వాత మళ్ళీ ఒకసారి బీట్ మార్క్ ఓపెన్ చేసుకుందాం. ఓకే, ఇక్కడ చూడండి, బీట్ మార్క్ ఓపెన్ చేసుకున్నా. ఓకే, ఓపెన్ చేసిన తర్వాత ఇక్కడ మీకు ఒక ప్రాసెస్ చెప్తాను, ఏంటంటే మీకు టైమింగ్ చెప్తాను, గుర్తుపెట్టుకోండి. టైమింగ్ మీకు గుర్తుపెట్టుకుంటే మీ ఎడిటింగ్ కంప్లీట్ అవుతుంది. ఇక్కడ మనకు 14 సెకండ్ 27 మిల్లీ సెకండ్ నుంచి ఇక్కడ మనకు, ఇప్పుడు మీరు స్టార్టింగ్లో 2-2 ఫొటోస్కి యాడ్ చేశారు, ఇప్పుడు సారీ 4-4 ఫొటోస్కి యాడ్ చేశారు స్టార్టింగ్లో, ఇప్పుడు 2-2 ఫొటోస్కి. ఓకే, ఇక్కడ చూడండి మనకు 14 సెకండ్ ద్వారా 2 ఫొటోస్ ఉంటుంది, అవి కూడా చిన్న సైజ్ ఫొటోస్ మాత్రమే ఉంటుంది కాబట్టి ఈ 2 ఫొటోస్, మళ్ళీ ఒక లాంగ్ ఫోటోకి గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, ఒక ఫోటోకి మళ్ళీ గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫొటోస్, ఇలాగైతే ఎండ్ వరకు అయితే చేసుకోవాలి. మీకు తెలిసిపోతుంది 2 ఫొటోస్ ఎక్కడైతే ఉందో అది తెలిసిపోతుంది. మధ్యలో ఏదైతే లాంగ్ ఫోటో ఉందో దాన్ని మాత్రం టచ్ చేయకండి, ఆ మిగతా 2-2 ఫొటోస్ ఏదైతే ఉన్నాయో దానికి మీరు యాడ్ చేసుకోవచ్చు సింపుల్గా ఈజీగా. ఓకే, ఇలాగైతే ఈ ప్రాసెస్ అనేది ఎండ్ వరకు అయితే చేసుకోండి. ఓకే, చేసిన తర్వాత కూడా మళ్ళీ ఇంకోసారి బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ అయితే ఓపెన్ చేసుకోండి. ఇప్పుడు మనకు 3 ఫోటో ఉంది కదా, ఆ ఫోటోని సెలెక్ట్ చేసుకోండి, ఎఫెక్ట్ ఆప్షన్ కలిగి కాపీ చేసుకుందాం. ఓకేనా, కాపీ చేసిన తర్వాత బీట్ మార్క్ అయితే రిటర్న్ అయితే మళ్ళీ ఇంకోసారి ఓపెన్ చేసుకుందాం. ఓకే, ఓపెన్ చేసిన తర్వాత ఇక్కడ మనకు సింపుల్ ప్రాసెస్. ఇప్పుడు నేను ఇంతకుముందు చెప్పాను, ఏదైతే మనకు మధ్యలో లాంగ్ ఫోటో ఉందో ఆ లాంగ్ ఫోటోని మాత్రం, ఇప్పుడు మనకు ఎండ్ వరకు ఎంతైతే మ్యూజిక్ ఉందో అంతవరకు మధ్యలో మధ్యలో మీకు లాంగ్ లాంగ్ ఫోటో ఉంటుంది, ఫోటో సెలెక్ట్ చేసుకోండి, ఎఫెక్ట్ ఆప్షన్ కలిగి 3 ఆప్షన్ క్లిక్ చేసుకొని పేస్ట్. ఓకే, ఇలాగైతే ప్రతి ఒక్క ఫోటోని పేస్ట్ చేసుకుంటా అయితే యాడ్ చేసుకుంటారండి. ఓకేనా, ఇక్కడ చూడండి మొత్తం పేస్ట్ చేసుకుంటారండి, అది కూడా గ్యాప్లో ఉంటుంది కాబట్టి ఆ గ్యాప్లో ఏదైతే ఎన్ని ఫొటోస్ అయితే ఉన్నాయో మీ ఫొటోస్ అనేది ఆ అన్ని ఫొటోస్కి అప్లై చేసుకోండి, మిగతా ఫొటోస్కి టచ్ చేయకండి. ఓకే, ఇక్కడ నేను కొన్ని ఫొటోస్కి చెప్పాను కాబట్టి, ఇంకోటి ఏంటంటే మీకు ఇలాగైతే టోటల్ యాడ్ చేసుకున్నారు కాబట్టి మీకు లాస్ట్లో ఒక టెంప్లెట్ కూడా ఇస్తాను, ఆ టెంప్లెట్ కూడా యాడ్ చేసుకోవాలని అనుకుంటే యాడ్ చేసుకోండి. నేనైతే ఇప్పుడైతే ఏమి యాడ్ చేయడం లేదు, మీకు డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి కావాలని అనుకున్న వాళ్ళు యాడ్ చేసుకోండి. ఓకేనా, మీకు టోటల్ అయితే అర్థమైందని అనుకుంటున్నాను. పైన షేర్ ఆప్షన్ ఉంటుంది కాబట్టి ఒక మంచి క్వాలిటీలో సేవ్ చేసుకోండి. మీకు ఎక్స్పోర్ట్లో ఎలాంటి ప్రాబ్లం ఉన్నా ఒకసారి కామెంట్ చేయండి, నేను డెఫినెట్లీ రిప్లై ఇస్తాను. ఓకే ఫ్రెండ్స్, ఇంకో మంచి మళ్ళీ కలుద్దాం. జై హింద్.